ফোয়া দি ফেলদ্দে কারিগরি ফন্না ফরিবাল্লাই। ইতারার মাইয়াফোয়াইনরে এডে ঘরে ঘরে ওয়াবির বীজ গরদ্দে ইয়ান হইদ্দি। আর বউত সুন্নি ভাই অলে হদ্দে, মারমা, উদো উদো ভাইয়ান হিসাব তারা বন্যায় গরেদ্দে না। ইউনে দরুদ শরীফ কেনগরি ফরেদ্দে হন নি? আঁরা যেত্তে মিলাদ কিয়াম গরি, ইতারা হদ্দে, নবী তো মরি গিয়ে, এডে নবী আছে না? যদি হয়, তোঁয়ারা ওস্তাদ আইলে তিয়াইত ফারো, মন্ত্রী আইলে তিয়াইত ফারো, নবীর লাইগ্গা ন তিয়াও। হদ্দে মন্ত্রীও জিন্দা, ওস্তাদও জিন্দা। নবী তো মরি গিয়ে। ওয়াবি অলর আকিদা অইলদে নবী মরা। কিন্তু অনরা তো দুঃখ হদ্দে কলমার উঅর। আঁরা যেডিল্লা কলমা ফরি, ওয়াবি অলর কলমা আরো সুন্দর। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হইতে একবারে হারি কুরি গরি ফইল্লি। আর বউত সুন্নি ভাই অলে হদ্দে, মারমা, উদো উদো ভাইয়ান হিসাব তারা বন্যায় গরেদ্দে না। ইউনে দরুদ শরীফ কেনগরি ফরেদ্দে হন নি? ইয়ান তোঁয়ারে দুঃখ দিয়ে দে দরুদ শরীফ ফরেদ্দে না বলে কিয়া? ফরনর বেলায় বেগ্গুন এক উয়াইন্না, বিশ্বাস গরনর বেলায় উয়াইন্না ন। ফরিলে ইমানদার ন, নবীরে বিশ্বাস গইল্লে ইমানদার অয় দে। নবীরে বিশ্বাস গইল্লে কি অয় দে? কি আছে দে? উদো ঢুলনি, উদো ঢুলনি। তলদি সব বেগ্গুনত্তু হালা হালা ছাড়ি গিয়ে গনর। এডে ফন্না হত্তুন? আগে তো তোরা মোরা নূহ শরীফ জানিলি, আইয়িনি ন জানের কিয়া? এই চাইরটা চাইরটা মোবাইল লইয়েরে ওয়াবির ফোয়ালে সুন্নি মুলই হডে আছে সারাদিন এডে ফোন গরনত থাকে। একমাত্র ফন্না আছে দে, শরীয়তর ফন্না, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া, ইনের শাখা এবং যে সমস্ত সুন্নি মাদ্রাসা আছে, এডে ফন্না আছে, এডে ফন্না আছে। ওয়াইজ বউত অইয়ে এহন, হাজার হাজার ওয়াইজ। এক্কান ইয়ান ইয়া মিডিয়ার মইধ্যে ইয়ান 1 কোটি অই যারগই ওয়াইজ। ইন জেফর মইধ্যে উনুদ্দ ওয়াইজ, লোয়া বাসর দে এডে ওয়াইজ, দোয়ানদারি গরের দে এডে ওয়াইজ, ঘুম যাইতে গিয়ে দে এডে ওয়াইজ। এত ওয়াইজ উনের তো ইমান হডে আছে তোয়াই ন ফার। ঠিক না বেঠিক? এতল্লা হইদ্দি, বুড়া বুড়ি অলর ফথে মতো থাইক্কো, আঁই মনে গরি দিয়ে নেই ইমান। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. আঁই উগ্গুয়া কোরআন শরীফর আয়াত তেলাওয়াত গইজ্জি, ইবার শানে নুজুল বয়ান গরি। ফরদিয়েরে আয়াতর তর্জমা গইজ্জুম, অনুবাদ গইজ্জুম। কিল্লাই আয়াত নাজিল অইল? হন ঘটনারে কেন্দ্র গরি আল্লায় এই আয়াত ফাটাইল? এই ঘটনা ইয়ানর নাম অইলদে শানে নুজুল। তে এই শানে নুজুল বয়ান গইত্তাম যাইয়েরে, আঁই অনরার হাছে তুলি ধরি উনন। এহন সামনেদি রোজা আইয়ের। ফইল্যা রোজা হুকুম নাজিল অইয়ে দে দ্বিতীয় হিজরিত। অর্থাৎ রসুল মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ চলি আইস্যে। আইয়নর এক সাল গিয়ে গই, ইবারে হদ্দে প্রথম হিজরি। দ্বিতীয় হিজরি যহন আইস্যে, আল্লাহত্তুন অর্ডার অইয়ে, বন্ধু, অনর উম্মত অলরে লইয়েরে অনে এক মাস রোজা ফালন গরো, এক চান। বক্স, আঁই বাইট্টা গরি হইর, রোজা শুরু অইয়ে। আল্লাহর কি হুকুম, মাঝখানদি বদরর যুদ্ধ লাগি গেল, রোজার মাঝামাঝিত। এই রোজা রাখিয়েরে মুসলমান অলে 300 সৈন্য লই 1000 লই যুদ্ধ গরি, বদরর যুদ্ধর মইধ্যে সুন্দরভাবে বিজয় লাভ গইজ্জে মুসলমান, সুবহানাল্লাহ। বরঞ্চ রমজানর রোজার মইধ্যে মারিবাল্লাই আইস্যে যে, যারা মারিবাল্লাই আইস্যিল, এই নেতা বেগ্গুন মরি গিয়ে, উগ্গুয়া যাইত ন ফারে। আবু জেহেল মারা গিয়ে বদরর যুদ্ধত, উতবা মারা গিয়ে, শাইবা মারা গিয়ে। এইভাবে কতল অইতে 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 70 জন কতল অইয়ে। হজন হইলাম যে? 70 জন কতল অইয়ে। আরো 70 জন বন্দি অইয়ে দে, বেগ্গুন টিঁয়াওয়ালা, ফইসাওয়ালা। আরগুন মাইরধর হাইয়েরে যে যিন্দি ফাইজ্জে ধাইয়েরে গেইয়ে গই। এত বড় মাইর কেনে হাইলাম, মনরে বুঝ দিত ন ফারের। তহন উগ্গুয়া মাইয়াফোয়া, ইবা অইলদে উতবার মাইয়াফোয়া। উতবারে কতল গইজ্জে দে সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু। তে উতবার মাইয়াফুয়ার ভিতরে এক্কান খাসারা জমি গেইয়ে দে, যে হনো উফায়ে আমির হামজারে দুনিয়াত্তুন বিদায় গইজ্জুম। মাইয়াফুয়ার জামাই অইয়ে দে আবু সুফিয়ান। মাইয়াফুয়ার জামাই অইয়ে দে, আর মাইয়াফুয়ার নাম অইয়ে দে হিন্দা। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর মা। ইতারা কিন্তু ফরদি সপরিবারে মুসলমান অইয়ে। যাই হোক, এহন তারা ওহুদর যুদ্ধ গরিবো, একবারে ডাইরেক্ট মদিনা শরীফর ভিতরে গলিগেরে। তহন তারা বদরর বদলা লইবেল্লাই আর রোজাত ন আইয়ে। হদ্দে রোজার মাইর ইবা বড় শক্ত। রোজার মাইর ইবা বড় শক্ত মাইর। তো রোজাত ন আইয়ে, শাওয়াল চাঁদত রোজার ফরে, অর্থাৎ ঈদর এক সপ্তাহ ফরে, শনিবাইজ্যা দিনত তারা যুদ্ধ গরিবো এই নিয়তে সশস্ত্র বাহিনী 3000 লই এবং এমন এমন তীরান্দাজ আইন্যি, যারা তীর মাইল্লে অদে অদে লাগে, এরইল্যা কিছু তীরান্দাজরে টিঁয়া ফইসা দি ভাড়া গরি আনি ওহুদর ফাআরর ভিতরে যাইয়েরে তারা জাগা লইয়ে। এবং এবার খবর দিয়ে দে, আব্দুল্লাহর বেটা মুহাম্মদরে আইস্তো হ, ক্ষমতাত আইলে আঁরা যুদ্ধ গরিবেল্লাই। বদর তো 80 কিলোমিটার দূরে, এহন 3 কিলোমিটারর ভিতরে ঢুকি গেইয়ে। ডঁর গরি হ, নাউজুবিল্লাহ। হুজুরে হদ্দে ভাই, ইতারা গরম গরম খবর দিয়ে, ইতারা বলে ওহুদর ফাআরর ভিতরে আই গেইয়ে, আঁরাত্তু তো যন ফরিবো। হনো যুদ্ধ নবী বাদ ন দে, আঁরাত্তু যন ফরিবো। তো যাইয়ুম নে, চাই, সৈন্য সেনা তোয়াইফ টোয়াইফ সব কি ফো। তো তোয়াইফ ফাড়াইয়েরে জোগাড় গইল্লো দে 1000। হতা জোগাড় গইজ্জে? আর কাফের হ হাজার? 3000। আর মুসলমান 1000। শুক্রবারর জুমার নামাজ আদায় গইজ্জে রসুল মদিনায়ে মনাব্বরাত। এরফরে উগ্গা আনসারি এন্তেকাল অইয়ে, আনসারি। আনসারি হদ্দে যারা মক্কা শরীফত্তুন নবী মদিনা শরীফ যখন আইস্যিল, কিয়ায় ভিডা দি ফেলাইয়ে, কিয়ায় বিবি দি ফেলাইয়ে, কিয়ায় মুসলমান অলরে দি ফেলাইয়ে দেরি। হ্যাঁ, একবারে অন্তর উজাড় গরি দিয়েরে রসুলরে আহলান সাহলান মারহাবা হইয়ে দে, ইনর নাম আনসারি। আগে তো হুজুর জানাজা ফইল্লো, জানাজা ফরি হদ্দে বাস চলো, যাইগই। হালিয়া যুদ্ধ অইবো শনিবারে, আজিয়া শুক্রবারে ওহুদত যাইয়েরে আঁরা স্থান লইয়ুম বি। এনে আধা ফথত গেইয়ে এক মুনাফেক, তার নাম অইয়ে দে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে 300 সৈন্য লইয়েরে আঁর নবীত্তুন জুদা অই গেইয়ে গই। নবীরে ফিছ দি ফেলাইল দিয়া। নাউজুবিল্লাহ হন। মুনাফেক এত আছিল না ন আছিল? আছিল। ন তাইলে কোরআন শরীফর আয়াত কেনে মুনাফেকর লাই আইল? আচ্ছা। হুজুরে হদ্দে বা, ইতে কিয়ত্তুন মোটা অঙ্কর টিঁয়া ফইসা খাইয়ে। এতাল্লাই ইতে আঁরে মদিনা শরীফ হইলে আঁই তারে বাদ দিয়েরে অইন্য সেনা জোগাড় গইত্তাম। তে আধা ফথত আইয়েরে আঁরে হষ্ট দিল। যাই হোক, তার লয় হইজ্জা কেনাক্কাল তোঁয়ারা ন গইজ্জো। চলো আঁরা 700 লইয়েরে যাইয়ুম। আঁরা যদি হকত আছি দে অয়, গফুর রহিম যদি আঁরারে দয়া গরেদ্দে অয়, এই 700 দিয়েরে 3000-র ফরাজয় গইজ্জুম। হুজুর গেইয়ে গই। যাইয়েরে উগ্গা জবলে রুম্মান, আজি সাব অলে চিনে। এহন বর্তমানে যে সৈয়দনা আমির হামজার মাজার আছে, মাজারর ফাশে উগ্গা গুরুমিক্কা ফাআর আছে। ইবার নাম অইয়ে দে জবলে রুম্মান। ইবার ইয়ত গেইয়র হুজুরে হদ্দে, ও ফথ ইবা, ইবা ছাড়া আর হনো ফথ নাই। ইতারা বেগ্গুন ঢুক্কে দে এই ফথদি। তই তোঁয়ারা 50 জন তীরান্দাজ, সৈয়দনা আব্দুল্লাহ ইবনে জুবাইরর নেতৃত্বে ইয়ানদি অবস্থান গরো। আঁই আর 600 লইয়েরে ভিতরে গলইয়ুম। 3000 লই যুদ্ধ গইজ্জুম। আঁই ফরাজয় অইলেও তোঁয়ারা ইত্তুন ঘাঁটি ন ছাড়িবা, আঁই বিজয় লাভ গইল্লেও তোঁয়ারা ইত্তুন ঘাঁটি ন ছাড়িবা। ইতারারে ইত্তেফাক গরাই দি হুজুর ভিতরে গেইয়ে। বউত লাম্বা ঘটনা, এদ্দুর লাম্বা হইলে 11টায় কুলাইত ফাইত্তাম ন। তো হুজুর ভিতরে গলই পজিশন লই ফেলাইয়ে। হালিয়া যুদ্ধ অইবো। আর যুদ্ধ দিন হডিক্কা। ওডে ওদি কাফের, এডে ওদি মুসলমান। মাঠর মাঝখানে যুদ্ধ গরিবো, তলোয়ারে তলোয়ারে। একজন হাইত অইলে আর উগ্গা আইয়েরে ইস্থান ফুরা গরিবো। এলোপাতাড়ি ন। ইভাবে যুদ্ধ শুরু অইল। যুদ্ধ শুরু অইয়ে এহন সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু বউত লম্বা, এডিল্লা আর উগ্গা লম্বা মানুষ এই আমলত ন আছিল। ইবার তলোয়ার, ইবারে দেহা যা, খুব জোরে সোরে তলোয়ার মারের। যুদ্ধ চলের। হঠাৎ গরি ওই ওয়াহাশি যেবারে ভাড়া গরিয়েরে আইন্নিল হিন্দা, ইবা সাম্মা আইস্যে, হযরত আমির হামজার সাম্মা আইস্যে। আমির হামজার সাম্মা আইস্যে আর সৈয়দনা আমির হামজা হদে, ওডো, বাঘর সাম্মে কেনে ফেউয়ালি? এই লড়াই লই গেল গদি, লড়াইতে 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 3 মাইলের মতো অতিক্রম গরি ফেলি। ইতে খুব দৌড়ের। হুজুরে মনে গরেদ্দে, তে সামনে আছে। যিয়েন্দি বল ফরিবো ইয়েন্দি খাইতলি শেষ গইজ্জুম। এই কে গিয়ে গই। হঠাৎ গরি বিরাট ফাত্তরর উঅর ধরি বই গিয়ে দে। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা খেয়াল ন গরে। ফাত্তর ইয়ান অতিক্রম গইত্তে এই ওয়াহাশি সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা তীর মাইজ্জে যে, এক্কো তীরে ফিডেদি গলাই মাত্তর বুকুদি বাইর অইয়ে, দরাত গরি সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা ফরি গিয়ে। ইন্না লিল্লাহি। এডে জনশূন্য এলাকা। এডে আর হনো সেবা যত্ন গরইন্যা কেউ নাই, তীর খোয়াই লইন্যা কেউ নাই। দরফর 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 গইত্তে গইত্তে হুজুর এন্তেকাল ফরমাইয়্যুন। হযরত আমির শহীদ অই গিয়্যুন, হযরত আমির হামজা রাদিয়াল্লাহু তাআলা। তহন তে তাড়াতাড়ি যাইয়েরে খবর দিয়ে, হিন্দা, তোঁয়ার বাফরে যেবে বদরর যুদ্ধত কতল গইজ্জিল উতবারে, ওই আমির হামজারে কলা কৌশলে আঁই শহীদ গরি দি। এবার তুঁই আঁর মোটা অঙ্কর ফুরস্কার গো দি ফেলো। হদে, আঁই চাই, চলো, আইস্যি। দেখে দে হদ্দুর লম্বা হযরত আমির হামজা রাদিয়াল্লাহু তাআলা শহীদ অই গিয়ে। তে হদে, তোর লয় কন্ট্রাক্ট আছে, যা, তার ডবল দিয়ুম। ইবারে টুকরো টুকরো টুকরো, 70 টুকরো গর। নাউজুবিল্লাহ। শেষ প্রান্তে 70 টুকরো গইজ্জে। গরিয়েরে ইন সিডি মিডি দি তারা গেলগই। ইন্দি ওহুদর যুদ্ধ চলের না ন চলের? হঠাৎ গরি রসুলে পাক উগ্গো তীর খাইয়ে দে পা মোবারকত। ইন্দি গলই ইন্দি নেলি গিয়ে রসুলর পা মোবারকত। উঁডর ফিডর তীরর আঘাতে দপ্পর গরি ফরি গিয়ে দে রসুল গর্তর ভিতরে। বিরাট এক গর্তর ভিতরে ফরি গেল। আহা, হুজুর গর্তর ভিতরে বেহুঁশ। একদিক দি সাহাবা অলে তলোয়ার উগ্গো মারিলে চাইতে চাইতে রসুল পাকর মিক্কা নবী দেইলি জজবা আইয়ে, নবী দেইলি ক্ষমতা আইয়ে। তলোয়ার মারের, একবার নবীর মিক্কা চার, একবার তলোয়ার মারের। যেতে রসুল ন দেখের, হঠাৎ গরি উগ্গো খবর উড়াই দিয়ে দে শয়তানে, قد مات محمد، قد مات محمد। ওরে মুহাম্মদ মারা গেইয়ে, মুহাম্মদ মারা গেইয়ে। শয়তানে হঠাৎ গরি মুসলমান অল বিচলিত অই গেলগই। যে রসুলর প্রেমত বউ ছাড়ি, ফোয়া ছাড়ি, মা বাপ ছাড়ি, ধন দৌলত ছাড়ি জান দিবাল্লা আইস্যিলাম, ওই রসুল যদি মারা গিয়ে দে অয়, হাল্লাই যুদ্ধ গইজ্জুম বুলি হই, মুসলমান বেগ্গুন হঠাৎ গরি মাঠ ছাড়িয়েরে যে যিন্দি ফাইজ্জে ইন্দি ফাত্তরর উঅর ধরি ধরি লুকি গেইয়ে, মাঠ খাইল্লা অই গেলগই। কাফের অলে মাঠর মাঝে খুব দৌড়াদৌড়ি গইল্লো, তারফরে তারা রেস্টত গেইয়ে। হুজুরত্তু হুঁশ আইস্যে গর্তর ভিতরে। ঢাকদি চাইদে দুইজন সাহাবা আছে। উগ্গো হযরতে ওবাদা ইবনে জাররাহ, আর উগ্গো অইদে আবু সুফিয়ানে সানি। হদে, ওবাদা ইবনে জাররাহ, তুঁই আঁরে এ তীরগো খোঁয়াই লইত ফারিবা নি? হুজুর, ফাইজ্জুম। চাই খোঁ। এনে টান দিয়র, উফ। এনে এরি দি। কিরে ভাই, রেখে দিলে? হুজুর, অনে উফ হইন দে তার হইলজা ছিরি গিয়ে। আঁই নবীরে হষ্ট দিয়েরে বাইর গইত্তাম ন। কেনগরি বাইর গরিবে? হুজুর, অনে হষ্ট ন ফান ফান। উইত অইয়েরে দাঁতে হঁরাইয়ে, ধইজ্জে তীর ইবারে। আস্তে আস্তে, আস্তে আস্তে তীর ইবা নেলানোর দেরি নাই। এ ওবাদা ইবনে জাররার বলে দুয়ো দাঁত ওয়ারে ওয়ারে ভাঙ্গি গেইয়ে, শহীদ অই গেইয়ে দুয়ো দাঁত। এবার হুজুররে সুন্দর গরি ছাই দিয়েরে ফাট্টি টাট্টি বাঁধি দি আস্তে গরি হুজুরে হদ্দে, "বা, সাহাবা বেগ্গুন মাঠত্তুন গেইয়ে গই না?" হদ্দে, "হুজুর, গেইয়ে গই।" তে আঁর উট হডে? হদ্দে, "হুজুর, উডে অনরে সই দিয়েরে গাতর মুখত বই রইয়ে।" সুবহানাল্লাহ। চাইর ঠেঙ্গে উট ন দায়, দুই ঠেঙ্গে দাইয়ে দে। হুজুরে হদ্দে, "আঁর উডর ফিডির উঅরে চরাই দিয়ো।" দিয়ে। আবু সুফিয়ানে চানি, তুঁই লেগাম ধরো, ধইজ্জে। এলা মাঠর মাঝে চলো, মাঠর মাঝখানে যাই মত্তর নবী তলোয়ারগান আতত লই ডাক দিয়ে, "এই কাফের অল, হনে আবি যুদ্ধ গরিবাল্লাই আয়, আঁর লয় এহন হনো সাহাবা নাই, হনো কেউ নাই, আঁই একা, আঁই একা তোঁয়ারার লয় যুদ্ধ গইজ্জুম, হনে আইবে আইয়ো চাই। ফইল্লেদি আঁর ফরিচয় লই ফেলো, মাঠর মইধ্যে যিবে যুদ্ধ গরিবাল্লাই ডাকের, ইবে এহন হইত্তারো, أنا النبي لا كذب وأنا ابن عبد المطلب।" সুবহানাল্লাহ। আঁই অইলাম দে সইত্য নবী, আঁই মিথ্যা নবী ন, এবং আঁই আব্দুল মুত্তালিবর বেটা। আঁই হনে আবি যুদ্ধ গরিবাল্লাই, একা গইজ্জুম দে সমস্ত কাফেরর লয় যুদ্ধ। বড় গরি হঅ সুবহানাল্লাহ। এ হতা হঅনর দের নাই। আওয়াজ ইবা বলে 40 মাইল ফোঁছি গিয়ে। হুজুরর জবানদি আওয়াজ বাইর দিবে হ মাইল ফোঁইচ্ছে? 40 মাইল। সাহাবা অল যে যিয়ানদি লুকি আছিল, গুজরি হাঁদি উইট্টে ভাই, আঁর নবী মরি গিয়ে বুলি হই দিবে হন, আঁর নবী মারা গিয়ে হই দিবে হন। ও ভাই, আঁরা ধুকা হাই দে নয় না? ভাইরে ভাই, এহন নুরুন নবীর তাজা কণ্ঠ আঁর হানত বাইজ্জে, আঁর নবী ডাক দেদ্দে, ও ভাই, আঁর হানত নবীর কণ্ঠ বাইজ্জে, কিসা আলী বাইর অছো না, আঁর নবী মাঠত আছে। যে যিন্দি লুকি গেইল, বেগ্গুন অদে অদে আইয়েরে নবীরে চতুর্পাশে ঘিরি ফেলাইয়ে। রসুল, আঁরার গুস্তাখি মাফ গরন, আঁরাত্তে গলত অইয়ে, নবী মারা গেইয়ে হই শব্দ উগ্গা হইয়ে দে, এদ্দুরর মইধ্যে রসুল আঁরা ধুকা হাই ফেলাই। এই সমস্ত শব্দ আঁরারে ধুকা দি ফেলাইয়ে। নবী, আঁরা আর হনোদিন দাইতাম ন, প্রয়োজনে জান ইয়ান দি ফেলাইয়ুম দে। ও রসুল, আঁরারে ক্ষমা গরো, বড় গরি হঅ সুবহানাল্লাহ। তইলে মুসলমান অলরে সর্বপ্রথম ধুকা দিয়ে দে ইবা শয়তান, ইবা হনে দিয়ে দে? কি হইয়ে দে? قد مات محمد, নিশ্চয় নিশ্চয় মুহাম্মদ মারা গেইয়ে। তইলে নবী মারা গেইয়ে হইয়ে দে শব্দ ইবা হনো সাহাবার শব্দ ন, ইবা হনো নবীর শব্দ ন, ইবা শয়তানর শব্দ। কার শব্দ? এখনো পর্যন্ত যে সমস্ত কমবখত অলে নবী মরি গেইয়ে হয়, ইন বেগ্গুন শয়তানর সত ভাই। আঁরা সুন্নি অলে নবী মরি গেইয়ে ন হই, আঁরা হায়াতুন নবী হই। ইয়ানর দলিলও আজিয়া ফাইবেন, ইয়ানর দলিলও আজিয়া ফাইবেন। তইলে নবী মারা গেইয়ে শব্দ ইবা হন ভালা ন, ইবা শয়তানর শব্দ। হনো নবী মারা ন যায়। নবী অলরে বরঞ্চ কিতাবত লিক্কে দে, রুহ যিয়ান দুনিয়াত দিয়িল, ইয়ান হবরত দে। আর আঁরারে রুহ যিয়ান দুনিয়াত দিয়ে, ইয়ান হবরত ন দে। হবরর মইধ্যে আরেক্কান রুহ দিবো, ইয়ানর নাম রুহে আয়েদি। ইয়ান দিলে, ওই শাস্তি দিলেও বুইজ্জুম, এবং এই নিয়ামত দিলেও বুইজ্জুম। ইয়ান দুনিয়ার রুহ ন, আর নবী অল দুনিয়ার রুহ ইয়ান লই সশরীরে বসবাস গরে। আল্লায় হইয়ে দে, حرم الله على الأرض, আল্লায় জমিনরে হারাম গরি দিয়ে দে, ألا تأكل أجساد الأنبياء। নবী অলর জিসিমরে তোরা ন হাবি, তোরা স্পর্শ ন গরিবা জমিন, নবী অলর জিসিমর আশেপাশে ন যাবি, যেডিল্লে শুয়াই দিয়ে, এডিল্লে তরুতাজা থাকিবো। বড় গরি হঅ সুবহানাল্লাহ। ইন ওহাবি মওদুদি অলে হইবো না হনোদিন? এই সমস্ত আকিদার ওয়াজ ইন ইতারা গইত্তো ন। ইতারা আমলর ওয়াজ গরিবো দে। নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। ওবা চা হডে? আঁর মৌলা মুজিব সাব তারা যে জোয়ান দে, তারাত্তে চা ন লাগে, আঁরাত্তে মাঝে মাঝে কেনা লাগে। আর বাজি দুয়া ভাত ন হঅ। অনে ভাত হাইয়েরে আই ফেরি। অনে যঅ গই। অনর লয় ন হাই দে এত্তুন দুয়া উগ্গা লই যঅ। বউত ভালা ফোয়াইদ্দে, একবার মুলা ইনো গোস্তত্তুন মজা বেশি। অনে যঅ। দোয়া হাইয়েরে টাইম লই আইয়ের বইস্যো। যারা ন হন, ইতারা দোয়া ভাত খাইয়ো। যন। আচ্ছা, যাই হোক, অনরারও আশা গরি সব বিছাইয়েরে দিবো সুন্দর গরি। আঁই কি হইতাম চাইর উনো, তো আল্লাহর মাহবুব রসুল নয়, বরঞ্চ সমস্ত নবী জিন্দা। সুবহানাল্লাহ। সমস্ত নবীও জিন্দা ন অইলে আঁর নবীর ফিছেদি নমাজ ফরিবেল্লাই বায়তুল মুকাদ্দাসর নবী বিয়াগ্গুন ন গেইয়ে না? আচ্ছা, ফন্না ইন ইতারা ন দেখে? ইন কি কাল্পনিক নে? ইন কি কাল্পনিক নে? আইয়ুন। হুজুর যেত্তে ডাক দিয়ে, সাহাবা বেগ্গুন দল অই গিয়ে। সেদি কাফের অল উন্দি বাইর অইয়ে। বাইর অইয়ে যে হুজুর তো উডর ফিডির উঅর। বেগ্গুনত্তু চলে ন। হুজুররে উদ্দেশ্য গরি গরি তীর আইয়ের, তীর মারের হুজুররে। সাহাবা উগ্গো নাম অইয়ে দে আবু তুফাইল। ইবার আবু তুফাইল ইয়ান ইবার লকব। কিল্লাই? ফেডর বাপ। তার মানে ইবার ফেড বলে ডঁর, আর লাম্বা দে বেগ্গুনত্তু লাম্বা। তে তীর যিবা আইয়ে, এনে উঅরমিক্কা ফাল মারি মত্তর তীর ইবা ফেডর ভুতর লই ফেলে। গসর গরি ফেডর ভুতর গেল। এডিল্লা তীর রসুলরে উদ্দেশ্য গরি মাইজ্জিল দে 3100 তীর। বেগ্গুন আবু তুফাইলর ফেডর ভুতরে ঢুকাই ফেলাইয়ে। রক্ত তরবর অই যার গই, সমস্ত রক্ত বেগ্গিন জমিনত ফরি যার গই। আহা, তীর বেগ্গুনর আঘাত আর সইজ্য গরি ন ফারি ডাক দি হদ্দে, ইয়া রাসূলুল্লাহ, তীর বেগ্গুন আঁই লই ফেলাই। হুজুর, অনর শরীলত্তু উগ্গো ফইত্তাম ন দি। এবার আঁরে বিদায় দঅন। হুজুর, আঁর লয় অনর লয় কবরত দেখা অইবো। হুজুর, আঁর লয় অনর লয় হাশর নাশর দেখা অইবো। ইয়া রাসূলুল্লাহ, আঁরে বিদায় দি ফেলান হইতে কলমা ফরি ফরি নবী চাই চাই শহীদ অই গেইয়ে। এই যুদ্ধত রসুল বিজয় লাভ গইজ্জে। হনদিন আঁর নবী ফরাজয় ন গরে। তো বিজয় লাভ গরনর ফরে হদ্দে বা, আঁরা হজন আছি? আছিলাম দে 700, আছি হজন চঅ। শহীদ অইয়ে they in গনো, গাজী অইয়ে they in গনো। গনি ফরি চাইয়েরে হদ্দে, হুজুর, 699 জন ফাইলাম। একজন ব্যক্তি ন ফাইর। হদ্দে ইবা হন? রসুল, ইবা অনর চাচাজান সৈয়দনা আমির হামজা, সূর্যর মতো যিবার পরিচয়। এন হইতে রসুল দুনো চোগুর ফানি ছাড়ি দি। ন দেখো হডে? হদ্দে হুজুর, ওয়াহাশি নামে উগ্গো ব্যক্তি ইবার মোকাবেলাত আইস্যিল, ইবা আতিক্কে লড়াই লই গেইল গই দে এই ফথদি। হুজুর আর ফিরি ন আইয়ে। আল্লার রসুল এই ফথে যা শুরু গইল্লো, যাইতে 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 যিয়ানদি যাইয়েরে শহীদ অইয়ে, যিয়ানদি টুকরো টুকরো গইজ্জে, ইয়ানদি বালুচর রক্তর বন্যা অই গিয়ে গই। এক্কান টুকরো তোয়াই ফাইয়ে মাত্তর হাঁদি উইট্টে। ইয়ান তো আঁর হলিজার টুকরো চাচা আমির হামজার হাত। হুজুর, ইয়ানর উঅর একবার জানাজা আদায় গইজ্জে, আরেক্কান টুকরো ফাইলে আরেকবার জানাজা আদায় গইজ্জে। কিতাবত লেখা দে, 70কান টুকরার উঅর রসুল 70 বার জানাজা আদায় গইজ্জে। চাদর বিছাই দি, টুকরো বিয়াগ্গিন বাজ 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 গরি লইয়েরে, দলা মোছা গরি লই আইলো। আনিয়েরে এই বর্তমানে যিয়ানদি মাজার শরীফ, ইয়ানদি দফন গইজ্জে দে, হুজুরে দফন কফন গরি, ফজরর নমাজ ফরিয়েরে মদিনা শরীফর মসজিদত্তুন একদিন, দুই দিন, তিন দিন উড়ো উড়ি আইস্যিল জিয়ারত গরিবাল্লাই। নবী আইলে শতাশতি সাহাবা অল নবীর ফিছদি আই যাইতো গই। এন্দি জিয়ারত গইজ্জে তিন দিন। চতুর্থ দিনর দিন রসুল ডেগ লইয়ে বড় বড়, উট লইয়ে, দুম্বা ভেড়া লইয়ে, নিয়েরে জবো গইল্লো এন্দি। জবো গরি কেয়ারে রান্না বান্নার হামত লাগাই দিল, আর কেয়ারে আল্লার নবী কোরআন শরীফ তেলাওয়াতত দিল, আর কেয়ারে মিলাদ সালাম দরুদ কিয়ামত দিল, আর কেয়ারে জিকির আজকারত দিল। ইন বিয়াগ্গিন শেষ গরি তবরুক যেত্তে গেইয়্যে, রান্না বান্না যেত্তে গেইয়্যে, রসুল আন্ডির ডেগ উইদ্দা গরি সামাইন্য, হুজুরে নিজে নিজে ফাতিহা দিয়েরে ডেগর মইধ্যে ফুঁ দি হদ্দে, এই সাহাবা, এলা ডেগর মুখ উইদ্দা ন গরিবে, আদ্দাইন্নার মইধ্যে রাকিবা, এদ্দুরর মইধ্যে দিতে থাকো, দিতে থাকো, ডেগ আরা গরি উইদ্দা ন গরিবে, আদ্দান উইদ্দা গরিবে দে, দিতে থাকো। খাবাইতে, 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 এই ওহদর জমিনত যেতুক্কুন মানুষ ফাইয়্যে, বেগ্গুনরে খাবানর ফরেও বলে অদ্দকর মতো রই গেইয়্যে। তইলে হুজুর ফাতিহা দিয়ে না? ফাতিহা দিয়ে না? সরকারে আলা হযরত এহনো ফাতিহা দে দে ডেগর হাছে থিয়াইয়েরে। হুজুরে যেইল্যা দিয়ে এইল্যা, বইয়েরে ন। হুজুরে ফাতিহা দিয়ে দে থিয়াইয়েরে। এবং ডেগ উইদ্দা ন গরন, ইয়ান আস্তে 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 আঁরার বুড়ো বুড়ি মাইয়াফুয়া অলর হাছে ফইয্যন্ত আইস্যে। মাইয়াফুয়া অলে ভাত বাড়িবার সমত গোডা ঢাকনি উইদ্দা ন গইত্তো, বরকত যাইবো গই দি। অবা, হতা ঠিক নে? আইজকাইল মাইয়াফুয়া অলে ইন হইন্য নাই, উনইন্য নাই। উইদ্দা গরে দে ন, টেবিলত আনি ভাত, তেজকারি, তরকারি, বেগ্গিন উইদ্দা গরিয়েরে, যাত্তে যিত্তে লই তুন খ। আঁরা ডঁর মানষর বউ, আঁরা কেউরে বাড়ি টাড়ি ন দি, তোঁয়ারা বাড়ি খাইয়েরে যও গই। ফাতিহা দিয়ে না হুজুরে? খাবাইয়্যে না বেগ্গুনরে? তো সাহাবা অলে ফুছার লদ্দে, হুজুর, আজি ইয়ান কি গইজ্জন দে? হদ্দে আজিয়া সৈয়দনা আমির হামজা সৈয়দুশ শুহাদা এবং ইবার উঁয়ারে 70 জন যারা শহীদ অইয়্যে, আঁই বেগ্গুনর লাই ওরস গইজ্জি দে, ওরস। নবী কি গইজ্জে দে? সাহাবা, আঁই ওরস এই বছর গইল্লাম। যতদিন আঁই দুনিয়াত থাইক্কুম, এতদিন ফইত্যেক বছর ইয়ান দি ওরস গইজ্জুম। আঁই রসুল দুনিয়াত্তুন ফর্দা অই গেলে, তোঁয়ারাও আঁই আইয়েরে বছরে একবার ইয়ান দি ওরস গরিবে। সুবহানাল্লাহ। তইলে ওরসর দলিল কিভাবে শক্ত চঅ? হাদিসে কওলি এবং হাদিসে ফেয়েলি। হুজুরে নিজে গইজ্জে দে ইয়ানর নাম হাদিসে ফেয়েলি, আর হুজুরে গরিবাল্লাই হইয়্যে দে ইয়ান হাদিসে কওলি। কওলি এবং ফেয়েলি দুনোয়ানর মাধ্যমে ওরস দলিল সাবেত অইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর যেত্তে ফর্দা অই গিয়ে, তো 4 দিনর দিন বলে 1000 উঁরে উট চরাইয়েরে মদিনা শরীফ খানা মেজবানি চলের। 12 রাষ্ট্রত্তুন রসুলর জিয়ারতত আইস্যে দে। ইতারা হদ্দে, বা খলিফাতুর রসুল সিদ্দিক আকবর, অনে আজিয়া কিত্তে লাইগ্গন দে এত বড় আয়োজন, খানা মেজবানি? হদ্দে আল ইয়াউমা উরুসুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম। আজিয়া 4 দিনর দিন আঁই আল্লার রসুলর ওরস গইজ্জি দে, বড় গরি হঅ। তইলে ওরসর দলিল সাহাবাত্তুনো ফাআ গেইয়্যে না ন যায়? ফাআ গেইয়্যে। তইলে এহন ওরসর গোস্ত আর শুয়রর গোস্ত অই যার গই। অয় না? এহন মাজার ভাঙ্গিবাল্লাই বউত তৈয়ার, বউত জাগাত ভাঙ্গের, অয় না? ইন কিয়া? সৌদি আরবত আগে ওরস আছিল, বেগ্গিন আছিল, মাজার আছিল। মাজার ভাঙ্গি দে হনে? বাদশা ফয়সালর আমলত। বাদশা ফয়সালর আমলত এলোফাতারি মাজার ভাঙ্গি ফেলাইয়্যিল। জান্নাতুল বকি শরীফর ভিতরে এহনো ফইয্যন্ত দেবালর গুজ্জাইন্নি আছে, হাজি সাব অলে হক, গোল গরিয়েরে বিরাট দেবালর গুজ্জাইন্নি আছে, গুম্বজ আছিল। ইবা মা ফাতেমার মাজার, পাশদি হযরতে আব্বাস ইবনে আব্দুল মুত্তালিব মাজার, কদমর মইধ্যে চাইরজনর মাজার। উগ্গা হযরতে ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু, উগ্গা হযরতে ইমাম জয়নুল আবেদিন, কারবালাত্তুন ফিরি আইস্যিল দে ইবা, উগ্গা হযরত ইমাম বাকের, ইবা ইমাম জয়নুল আবেদিনর বেটা, ইবার বেটা অইলদে ইমাম জাফরুস সাদেক। তারা চারিজনর রওজা শরীফ মা ফাতেমার কদমত। এনে জান্নাতুল বকির গেইটদি গলতে ডান ফাশদি বেশি বেশি পুলিশ দিয়েরে সৌদি। ফুছার লইলে ইবা খাতুনে জান্নাতর মাজার না? ওয়াল্লাহি মা আদরি আনা, রুহ শুয়া গুদ্দাম, সামন মিক্কা যও, আঁই ন জানি। ইতা আল্লার কসম গরি হর। অথচ থিয়াইয়ে দে জান্নাতুল বকির ভিতর শুধু টিঁয়া ফাইবার লাই, সৌদি টিঁয়া ফাইবার লাই। ওয়াল্লাহি মা আদরি আনা, হাজা কবরে আম। ইবা এনে সাধারণ কবরস্থান। আরেক্কানা সামনে গেইয়্যুন, রসুলে পাকর নয়জন বিবি, ইতা ন জানে। আরেক্কানা সামনে গেইয়্যুন, হুজুরর তিন বেটি, ইতা ন জানে। আরেক্কানা সামনে গেইয়্যুন, হুজুরর বেটা ইব্রাহিম, ইতা ন জানে। আরেক্কানা সামনে গেইয়্যুন, 70 জন শহীদানে উহুদ, ইতা ন জানে। আরেক্কানা সামনে গেইয়্যুন, হালিমে সাদিয়া, ইতা ন জানে। আরেক্কানা সামনে গেইয়্যুন, মাওলা আলী শেরে খোদার মা ফাতেমা বিনতে আসাদ। উঁয়ারে দুইজন জলিলুল কদর সাহাবা, হযরত সাদ বিন মুআজ, হযরত আবু মুসা আশআরি। এইভাবে জন্নতুল বকির ভিতরে 10,000 রসুলর সাহাবা আছে, 10,000। কিন্তু ইতারা এডে থিয়ে থিয়ে মিছা হয়। হযরত ওসমান জিন্নুরাইনর মাজার, ইতে থিয়ে থিয়ে মিছা হতা হয়। অথচ ডাবালর গুজ্জেন্নি আছে। এই মিথ্যুক ইউনু শাখা প্রশাখা ছড়াই গেইয়্যে দে, বাংলাদেশত এইল্লে কিছু মিথ্যুক আছে। বিসিউম। তে ইমান লই যদি যাইতেন চন, হাশরে নশরে অলি আল্লাহর ছায়া যদি চন, বাপ দাদায় যে সুন্নিয়ত দি গেইয়্যে, এই সুন্নিয়তর উঅরে থাইবে। আঁরার ওয়াইজ দরকার নাই, দরকার অইলে আঁরার ওয়াইজ ন উইন্নু। আঁরারে মুরব্বি অলে যিন দি গেইয়্যে ইন ধরি লাইত্তাইলে যথেষ্ট। আঁরার মুরব্বি অলে 4 দিনে দিয়ে না ন দে? 40-এ দিয়ে না? ছায়া লুড়ি দিয়ে না? 6 মাসে, 9 মাসে, বছরি ফাতিয়া দিয়ে না? আল্লাহু রব্বি মুহাম্মদ নবী দিয়ে না? জানাজার ফরে মুনাজাত দিয়ে না? মানুষ কেন আছিল, ভালা আছিল হইয়ে না? কবর জিয়ারত, কবর তলকিন আছে না? আঁরারে তো মুরব্বি অলে বেগ্গিন দি গেইয়্যে। ইন ধরি আলি তো আঁড়ি আঁড়ি বেহেস্ত যাইবে গই। ও মুলু কেন কইয়্যে, মুলু ইয়ান কইয়্যে, কইয়্যে আল্লাহ নেই, ইন ন ধইজ্জো। হ্যাঁ, শেরে বাংলার খুশবু যদি হনো মুলুর কাছে ফঅ, ইমাম আহলে সুন্নত হযরত আল্লামা হাশেমী সাবর খুশবু যদি কিয়ার কাছে ফঅ, হযরত আল্লামা মুফতি শেরে মিল্লাত মুফতি ওবায়দুল্লাহ নঈমীর খুশবু যদি কিয়াত্তু ফঅ, হুজুর সৈয়দনা মাওলানা নঈমুদ্দিন আল কাদেরী সাব, হুজুর সৈয়দনা মাওলানা হযরতে আব্দুস সত্তার আনোয়ারী সাব, ইউনুর খুশবু যারাত্তু আছে, এইসব মুলুর ওয়াইজ উনিবে দে। আল্টু ফাল্টু হতা কইন্যে মুলুর ওয়াইজ উনি দরকার নেই। ওয়াইজ বউত অইয়্যে এহন, হাজার হাজার ওয়াইজ। এক্কান ইয়ান ইয়া মিডিয়ার মইধ্যে ইয়ান 1 কোটি অই যার গই ওয়াইজ। ইন জেফর মইধ্যে উনদ্দে ওয়াইজ, লোয়া বাসর দে এডে ওয়াইজ, দোয়ানদারি গরর দে এডে ওয়াইজ, ঘুম যাইতে গেইয়্যে দে এডে ওয়াইজ। এত ওয়াইজ উনের তো ইমান হডে আছে তোয়াই ন ফার। ঠিক না বেঠিক? এতল্লা কইদ্দি, বুড়া বুড়ি অলর ফথে মতো থাইক্কো, আঁই মনে গরি দে ইয়ান ইমান। ইয়ান যথেষ্ট। আহা, হুজুর, বউত দিন বাদে ওই ওয়াহাশি ইবে হুজুরর সামনে আইস্যে। সালাম দের, "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" হুজুর চোখ কাডি বলে ইক্কা ফিরি গিয়ে। এত্তুন মাঝে মাঝে দুয়ো গুডুকা, কে সুট্টা টানিবেল্লা উডের, না ফেশাব ধইজ্জে দে উডের, আল্লাহ জানে। আঁর মাহফিলত্তুন এনে মানুষ ন উডে। তো উডিলে আঁত্তে মনে মনে অয় দিবে কেন আঁরে দেইন ন ফারে ফাল্লা। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। উনন, ইবে আইস্যে মাত্র হুজুর চোখ কাডি ফেলি, ইক্কা ফিরি গিয়ে। ইন্দি যাই হদ্দে, রসুল, আঁই কলমা ফরিবেল্লা আইস্যি দে, মুসলমান অইবেল্লা। হুজুর ইক্কা ফিরি গিয়ে। ইন্দি যাই হদ্দে, রসুল, আঁই কলমা ফরি মুসলমান অইবেল্লা আইস্যি দে। হুজুর আর মিক্কা ফিরি গিয়ে। বারবার যেত্তে রসুল ফিরি যার, তে বুঝিত ফাইজ্জে দে নবী তার উঅর চরম গোস্সা, তারে কলমা ফরাইতো ন। তে হদ্দুর দূর যাই ডাক দিয়ে লামাকানর খোদার কাছে, আল্লাহ, সাহাবা অলে হোয়াহুয়ি গরেদ্দে উন্নি দি, ফার বরাবর, ফার বরাবর গুনা লইয়েরে যদি তোঁয়ার নবীর কদমত যায়, আল্লাহ রে, তোঁয়ার নবী রাজি অনর উফরে উফরে আল্লাহ তুঁই গুনা মাফ গরি দঅ। আল্লাহ তুঁই গুনার ফার ধুলিস্যাৎ গরি দঅ। এডিল্লা সাহাবা অলে এগ্গুয়া কোরআন শরীফর আয়াত হই দঅ, আঁই উন্নিলাম। কি? ولو أنهم إذ ظلموا أنفسهم جاءوك। ফার বরাবর গুনা গইল্লো, গুনার ফার লইয়েরে তোঁয়ারা নবীর কদমত যঅ, নবীর কদমত যঅ। আঁর নবীর কদমত গেলে তো আঁর নবী যদি রাজি অই যায়গই, আঁই খোদা রাজি অই যাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। فاستغفروا الله واستغفر واستغفر لهم الرسول لوجدوا الله توابا رحيما। আল্লাহ, তুঁই কোরআন শরীফত এডিল্যা হইয়্যো দে, সাহাবা অলে হোয়াহুয়ি গরেদ্দে আঁই উন্নি, আঁই আহলে লেসান, আঁই আরবি হইত জানি দে, আয়াত ইবা আঁই ফাট গইল্যাম। আল্লাহ, আল্লাহ, তুঁই তোঁয়ার বন্ধুরে আঁর উঅর রাজি গরি দঅ না। আঁই তোঁয়ার বন্ধু যুদি রাজি ন অয়, আর উগ্গা তো নবী নাই, ইবার হাছে যাইয়েরে হাঁইনতাম। কিন্তু নবীর হাছে ন হাঁদিলে তুঁই গুনাহ মাফ গইত্তা ন দে, ইয়ান আঁর এক্কিন বিশ্বাস। নবী রাজি অইলে তুঁই রাজি অইবা দে। আল্লাহ, আঁই তোঁয়ার হাছে ফরিয়াদ গরির দে, তুঁই লামাকানত থাইয়েরে তোঁয়ার বন্ধুরে আঁর উঅর এক্কিনি রাজি গরি দঅ না। এ হতা হনর দেরি নাই। আল্লাহত্তে বলে রহমতর দরিয়ার জোয়ার আই গিয়ে গই। রহমতর দরিয়ার জোয়ার আইস্যে। কি হইয়ে? হদে, অ জিবরিল, ইতে আইজো কাফের, ইতে মুসলমান ন অয়। কিন্তু ইতে আঁর নবীরে ভক্তি গরের। ইতে আঁর নবীরে কি রে? শ্রদ্ধা গরের। আঁর নবীর প্রতি ইতার দৃঢ় বিশ্বাস জমি গিয়ে। সুতরাং ইতার উঅর রাজি অইবার লাই আঁই আঁর বন্ধুর হাছে এক্কান চিডি দিয়ুম। আঁর বন্ধুরে আঁই চিডি দিলে আঁর বন্ধুর গোস্সা ফানি অইবো। আর আঁর বন্ধুর গোস্সা অইয়ে দে ইয়ান বরহক। যেহেতু বন্ধুর চাচারে তে টুকুরে টুকুরে 70 টুকুরে গইজ্জে, আঁর বন্ধু গোস্সা অইয়ে দে ইয়ান বরহক, আবার আঁর বন্ধুর গোস্সা ফানি অইবো দে একমাত্র আঁই চিডি দিলে। বড় গরি হঅ সুবহানাল্লাহ। যঅ, চিডিয়ান লই যঅ। بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. আল্লাহ হদে, বন্ধু, অনে হঅ, আঁই ন হইয়ুম। কুল, অনে হঅ, অনে হইবা দে, কুল, অনে হঅ। কি? يا عبادي الذين أسرفوا। অনর বন্দারে অনে ডাকি হঅ। হিসা আল্লাহ শিখাই দেদ্দে, অনর বন্দা। আলজিয়া, অনর বন্দা। ইয়া তো শিরিকির ফতোয়া দি ফেলি ভিতরে দিবে দে হদু নাই। يا عبادي, আবদুনর বহুবচন এবাদুন। আয় আঁর বন্দা। রসুলর মিক্কা ইয়ায়ে মুতাকাল্লিম নিসবত ইলার রসুল। নবীর মিক্কা, এ আঁর বন্দা। অ বন্ধু, অনে আজিয়া ইতারারে বন্দা ডাকো। এ আঁর বন্দা, তোরা গুনাহ গইত্তে গইত্তে ফার বরাবর গইল্লেও আল্লাহর রহমতত্তুন নৈরাশ ন অস। আল্লাহ চাইলে মুহূর্তর ভিতরে সমস্ত গুনাহ মাফ গরি দিত ফারে। কিল্লাই আল্লাহ গফুর রহিম। অনরা ইস্কুলত নিয়েরে, মাদ্রাসাত নিয়েরে হুজুররে হদে, হুজুর, ফোয়া ইবা আঁর ন, ইবা আজি অনর ফোয়া। আঁই অনরে গছাই দি, অনে মারিলে মারো, হাডিলে হাডো, আঁর লাই উদা সাম্মানিয়ত দাড্ডিয়ান রাখিলে অইবো। ইবা অনর ফোয়া, আঁই অনরে গছাই দি। এডিল্যা হয় না ন হয়? তে ওস্তাদ অলর মনডান ডঁর অয় না? মনডান ডঁর অয়। ঠিক আছে, আঁই এই ফোয়ারে যেডিল্যা শাসি গরন ফরে এইল্যা গরি ফন্না ফরাইয়ুম। ফোয়াইন মানুষ অইয়ে। আইজকাল আঁরা বেত নিলে সরকারে ফইল্যা বেতাইবা আঁরার ইন্দি গলাই দিবো হর। মাইনষর ফোয়া মারিলে বেতাইবা আঁরার ইন্দি দিবো বুলি হর। বেত নিয়নন মানা। তাইলে ফোয়া বেগ্গুন বিডালর। এই মাথা যাইলে এই মাথা উজোর গরে, এই মাথা যাইলে এই মাথা উজোর গরে। ঠিক। ফন্না গেইয়ে গই, বেগ্গিন গেইয়ে গই। জ্ঞান বিজ্ঞান বেগ্গিন দূরে গেইয়ে গই। ডরর নাম ফন্না আছিল, অয় না ন? আল্লাহ হদ্দে বন্ধু, অনর বন্দা। এন হইদে শিরিক অইবো না? ও এক্কান মনে রাইক্কো। আব্দুন মানে বন্দা, ঠিক আছে। ইমাম শেরে বাংলা কেবলা কাবার দরবারত যুদি হনিক্কা এগ্গুয়া ফোয়া ছলির নাম দিত পারলে নিতো, হুজুরে নাম দিতো দে আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা। হুজুরে নাম দিয়ে দে। আচ্ছা, এত শেরে বাংলা, ইবা কি শিরিক গইত্তো আইস্যে দে না শিরিক দূরাইতো আইস্যে দে? তে এই নাম ইন কিল্লাই দিল? নবীর বন্দা, নবীর গোলাম, ইন কিল্লাই দিল? ইয়ান অইলদে প্রেমর বিষয়। ইন গুনাহ অইতো না, না বলে হয়। মালিক আসলান খোদা বেয়াগ্গিনর। ও ইবা বিডা কার, হদে মৌজর বর। ইতার ফুছার লইলে ও বিডা কার, হদে আঁর। হয়, তোঁয়ারও ভিডা হত্তুন? জবিন ইয়ান হার? হদ্দে আঁরও। তোঁয়ারও জবিন হত্তুন? ইয়ানর মালিক তো আল্লাহ। হদ্দে আল্লাহ মালিক আছে, ঠিক আছে। আঁই মজাজি মালিক ন অইলে সেব অই যাইবো গই, মারামারি বাজিবো। এতল্লাই খতিয়ানর মইধ্যে ইন মৌজার বড়, ইন সলিয়ার বড়, ইন সুফিয়ার বড় লেখি দিয়ে দে, মারামারি কাটাকাটি ন অইবল্লাই, ঠিক নে বেঠিক? এতল্লাই در حقیقت مالک ہر شے خدا। আসলত মইধ্যে খোদা বেগ্গিনর মালিক, কিন্তু আঁরারেও কিছু কিছু মালিকানা দিয়ে না ন দে? এতল্লাই ইবারে হদ্দে মানায়ে মজাজ। উসুলর কিতাবর মইধ্যে আছে দে মানায়ে হাকিকত। হাকিকতান আল্লাহ বেগ্গিনর মালিক, কিন্তু মানায়ে মজাজ। ইয়ো আল্লাহর বন্দা ইয়ান হাকিকত, রসুলর বন্দা ইয়ান মজাজ। ইন উসুলর কায়দা, ইন বুঝিবেল্লাই ফন্না লাইবো। তে ওয়াহাবি অলত্তে ফন্না আছে নাকি? কি আছে দে? উদে ঢুলনি, উদে ঢুলনি। তলদি সব বেগ্গিনত্তে কালা কালা ছাড়ি গিয়ে গনর। এডে ফন্না হত্তুন? আগে তো তোরা আমরা নহু সরফ জানিলি, আইয়িনি ন জানের কিয়া? এই চাইরটা চাইরটা মোবাইল লইয়েরে ওয়াবির ফোয়ালে সুন্নি মুলি হডে আছে, সারাদিন এডে ফোন গরনত থাকে। একমাত্র ফন্না আছে দে, শরীয়তর ফন্না, জামে হামিদিয়া সুন্নিয়া আলিয়া, ইনর শাখা এবং যে সমস্ত সুন্নি মাদ্রাসা আছে, এডে ফন্না আছে, এডে ফন্না আছে, এডে ফন্না আছে। তইলে এই আল্লায় কোরআন শরীফ নাজিল গরনর উয়ারে উয়ারে নবীয়ে হদ্দে, "খালাইয়ারে ডাকো তো, খালাইয়ারে ডাকো। খালাইয়ারে ডাকো।" ও ইবে ডান হাতর মাসান ন গইজ্জো, আঁই টান দিয়ুম উগ্গো জোরে সোরে। উনো, ইবে খালাইয়ারে ডাকো, খালাইয়ারে ডাইকতো হই আইস্যে। হদ্দে তুঁই, ও ভাই, ইয়ান ইত কেত্তেরে দিলো, তখন আঁই দি লইয়ুম তো। ইয়ান লাইগদো ন, টান দিয়ুম আঁই অনে, আঁই আর এক্কানা ওয়াজ গইত্তাম দে না। ও ওলানর মইধ্যে দুধ আছে, যাই মাত্র কি দুয়াইত্তারে না? ডেকা লাগাই দি ফানান ন ফরে? ফইল্যা ওলানত আত দিলে তো গাইয়ে লাথি মারিবো। আর ডেকা লাগাই দিয়েরে ফানাই ফেলাইলি। আর ডেকা ছুড়ি ফেলাই দি বেচারি হইল ন ফারে, তুই সর, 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 টানি ফেলর। হ্যাঁ? তাইলে দুয়াইবেল্লাই এরে ফানান ফরে। ফানান ছাড়া দুয়াই ন ফারে। সালাত হুনিয়া। ও তুঁই গোসল গরো। তুঁই উজু বানো। মানে, সাম্মে বইয়ো। কলমা ফরো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কলমা ফইজ্জো না বা? ফইজ্জি হুজুর। তই এলা তুঁই মুসলমান অইয়্যো না? হদ্দে হুজুর, আঁই উদে মুসলমান অই দি না? হদ্দে হুজুর, নবী চাই চাইয়েরে কলমা ফরিলে, ইবা শুধু মুসলমান অয় দে ন, ইবা তো সাহাবা অই যায়গই, বড় গরি হও সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ। হযরতুল আল্লামা আবুল কালাম বয়ানী সাহেব জিন্দাবাদ। হুজুর, আঁই তো সাহাবা অই গেই। হয়, ঠিক আছে, তুঁই যত বড় সাহাবা অইবে না কেন, তুঁই জলিলুল কদর সাহাবা অইলেও তুঁই আঁর চোগুর সামনে আর ন থাইবে হনোদিন। তুঁই আঁর চোগুর সামনে ন ফরিবে। তোঁয়ারে আঁই দেখিলে হঠাৎ গরি কলিজার টুরা চাচা আমির হামজার হতা মনত ফইল্লে আঁই বেশি হষ্ট ফাইয়ুম। আঁর চোগুদি ফানি আইলে তুঁই একবারে সমূলে ধ্বংস অই যাইবা গই। উডি বই খাইতে ফাইত্তা ন, নবীর চোগুত্তুন ফানি ফরিলে। এতাল্লাই হইদ্দি, কলমা ফইজ্জো, মুসলমান অইয়্যে, ভালা অইয়্যে। তুঁই এবেলা আঁর চোগুর সামুত্তুন সরি যও গই। মদিনা শরীফর জমিনত আশেপাশে ন থাইবা, বউত দূর যাইবা গই। বড় গরি হও সুবহানাল্লাহ। ইবা বুইজ্জে, ইবা নবীর দুখ ইয়ান বুইজ্জে না ন বুঝে? ধৈর্য বক গরি কদম চাই বেড়াইয়েরে, ইয়া রাসূলুল্লাহ, আঁই কলমা ফরি মুসলমান অই দে, নমাজ ফরিবেল্লাই ন, রোজা রাখিবেল্লাই ন, হজ গরিবেল্লাই ন, যাকাত দিবেল্লাই ন, আঁই সর্বপ্রথম নবীরে রাজি গরিবেল্লাই। আঁই নবী রাজি গরিবেল্লাই মুসলমান অই দি। হুজুর, আঁই বুঝিত ফাইজ্জি, আঁই কাফের আছিলাম দে, বড় পলোয়ানরে, মুসলমানর উগ্গা বড় পলোয়ান, যিবা অনর চাচা, ইবারে আঁই টুকরা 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 গরি দিয়্যি রসুল। এহন আঁই যেত্তে মুসলমান অই গেলাম, হুজুর, কাফের অলর বড় নেতা হুন্নরে কতল গইজ্জুম হঅ, অ রসুল, আঁই ইবারে কতল গরিয়েরে ছাইজ্জুম দে। অনে রাজি অইবেল্লাই হুন্নরে কতল গইজ্জুম ইয়ান হঅ। অনে আঁরে হই দঅন, আঁই আজিয়েত্তুন ইয়ান আঁর এবাদত, নবী রাজি গরন ইয়ান আঁল্লাই এবাদত, নাম ধরি হঅ, হারে কতল গইজ্জুম। তইলে ইয়ান যদি এবাদত নঅ অয়, নবী হইল কে? হয়তো মুলকে ইয়ামানত উগ্গা ভণ্ড নবী উইট্টে। ইবার নাম অইয়্যে দে মুসাইলামাতুল কাজ্জাব, ভণ্ড নবী। ইতে নবুয়ত দাবি গরের, অথচ আঁই খাতামান নবী, আঁর ফরে দে আর হনো নবী নাই। ইতে যেহেতু নবুয়ত দাবি গরের, ইতার লয় 27,000 মানুষ জুটি গেইয়ে গই। তুঁই ফাইল্লে যঅ, এই ভণ্ড নবীরে কতল গরি আইয়ো। তই আঁই তোঁয়ারে রাজি অইয়্যুম দে। সুবহানাল্লাহ। আইজো নবী চোখ নঅ খুলে, তই হদ্দে হুজুর, ওয়াদা গইল্লাম, আঁই মদিনা শরীফত আর আইস্তাম নঅ। যদি হনো দিন অনর ওয়াদা ফুরন গরিত ফারি তই আইস্যুম দে। এন হইয়েরে অস্ত্র শস্ত্র যা আছিল লইয়েরে গেলগই মুলকে ইয়ামানত। ভণ্ড নবীর আশেফাশে চই দেতে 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 রাইত যার দিন যার খবর নাই, রাইত যার দিন যার। এই হষ্ট গইত্তে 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 বউত দিন গইজ্জে, এহাঁ তক কে রসুল দুনিয়াত্তুন পর্দা অই গিয়ে গই। আইজো ফইজ্জন্ত কতল গরিত নঅ ফারে। যেত্তে বলে খলিফাতুর রসুল সিদ্দিক আকবর খেলাফত নশিন অইয়্যিল, এন টাইমত একদিন ফজরত ভোরে ভোরে সুযোগ ফাইয়্যে দে, এইন উগ্গা তীর মাইজ্জে দে ভণ্ড নবীরে বুগদি গলাইয়েরে ফিডেদি বাইর অই গেইয়্যে, দরাত গরি ফরি গেইয়্যে গই ভণ্ড নবী। দরফর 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 গইত্তে গইত্তে মারা গেইয়্যে। আইজো কি এক ঘুমত্তুন উদ্দা নঅ উডে, এন টাইমত খতম গরি ফেলাইয়্যে দে। চিন্তা গরি চঅ, এই রাতিয়া ঘুম গেইয়্যিল না, এডিল্লা হত রাইত গেইয়্যে, হত দিন গেইয়্যে দে। শুধু রসুল রাজি গরিবাল্লাই এতাক্কান রিয়াজত গইজ্জে দে। অস্ত্র শস্ত্র বেগ্গিন লই আই গেইয়্যে মদিনা শরীফ। মুলকে ইয়ামানত্তুন আইট্টি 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 আইয়েরে অস্ত্র বেগ্গিন বাদ দি রাখি, উজু বানাই গোসল গরি, সুন্দর গরিয়েরে রসুলর রওজা পাকর সামনে থিয়াই ডাক দি, সাইয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আঁই অনর ওয়াদা ফুরন গরি আইস্যি দে নবীরে, যতদিন ফুরন গরি নঅ ফারি, এতদিন মদিনা শরীফর জবিনত নঅ আই। অ রসুল, অনর চোখ শরীফ দুনুয়া ফাগাইয়েরে আঁর মিক্কা এক্কানা চাই ফেলঅ না। হুজুর, আঁল্লাই বুলি অনে চোখ কাডি রইয়্যো, দুনিয়াল্লাই চোখ নঅ কাডর, শুধু আঁর বেফারে চোখ কাইট্টো দে। ইয়া রাসূলুল্লাহ, আজি এক্কিনি চোখ দুনুয়া খুলি আঁরে চঅ না। আঁই অনরে নঅ দেখির, আঁত্তে দেখিবার ক্ষমতা নঅ থাইলেও, অ নবী, অনে তো হায়াতর নবী, অনে তো জিন্দা নবী, অনত্তে আঁরে নয়, খোদার খোদাই চাইবার ক্ষমতা আছে। ইবা সাহাবা নঅ? অইছে। ইবা সাহাবা নঅ? সাহাবায় হদ্দে, অনে হায়াতুন নবী, অনে জিন্দা নবী, অনে আঁরে নঅ, পৃথিবী গোডা চাইবার ক্ষমতা। হুজুর, আঁরে আজি এক্কিনি চঅ না, আঁর হইলজান ঠান্ডা অইবো। হুজুর, অনে আঁরে এক্কিনি চঅন। অথচ ইবা তো যাইতো তো সিদ্দিক আকবরর হাছে। ইবা হইতো দে, অনে প্রেসিডেন্ট, হুজুর মারা গেইয়্যে, আঁই হুজুরর লই ওয়াদা গইজ্জিলাম, কিন্তু ফুরা গরি নঅ ফারি, হুজুর যেত্তে মারা গেইয়্যে, আঁই তোঁয়ার হাছে আইস্যি দে। নাউজুবিল্লাহ, এডিল্লা হনো হতা হইয়্যে না? না। সিদ্দিক আকবর প্রেসিডেন্ট অইলেও দোনো জাহানর প্রেসিডেন্ট আঁর রসুল। ارے ملک کونین میں انبیا تاجدار، تاجداروں کا آقا سب سے۔ سب سے۔ তইলে সাহাবার আকিদা, ইমা যদিও বা খলিফা, হযরত সিদ্দিক আকবর, কিন্তু আঁর নবী তো দোনো জাহানর প্রেসিডেন্ট, আঁর নবী তো হায়াতুন নবী, আঁর নবী তো জিন্দা নবী। যেবার লই ওয়াদা গইজ্জি, ইবার হাছে হাজিরি দিম দে, সুবহানাল্লাহ। এই আকিদা, এই সুন্দর আকিদা, ইনরে হদে সুন্নি আকিদা। এই আকিদার উঅরে আঁরা অদে, আঁরা হুজুররে হায়াতুন নবী মানি, জিন্দা নবী মানি। ওয়াবি অলে হনোদিন জিন্দা হইবো না? জিন্দা ন হদে তো মিলাদ কিয়াম ন গরে। আঁরা যাতে মিলাদ কিয়াম গরি, ইতারা হদে নবী তো মরি গিয়ে, এটা নবী আছে না? যদি হয়, তোঁয়ারা ওস্তাদ আইলে তিয়াইত ফারো, মন্ত্রী আইলে তিয়াইত ফারো, নবীল্লা কে ন তিয়াও? হদে মন্ত্রী জিন্দা, ওস্তাদও জিন্দা। নবী তো মরি গিয়ে। ওয়াবি অলর আকিদা অইলদে নবী মরা। কিন্তু অনরা তো দুঃখ হদ্দে কলমার উঅর। আঁরা যেডিল্লা কলমা ফরি, ওয়াবি অলর কলমা আরো সুন্দর। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হইতে একবারে হারি কুরি গরি ফইল্লি। আর বউত সুন্নি ভাই অলে হদ্দে, মারমা, উদো উদো বয়ানি সাব তারা বন্যায় গরে দে না। ইয়ান দরুদ শরীফ কেনগরি ফরদ্দে হন নি? ইয়ান তোঁয়ারে দুঃখ দিয়ে দে দরুদ শরীফ ফরদ্দে না বলে কিয়া? ফরনর বেলায় বেগ্গুন এক অইন্যা, বিশ্বাস গরনর বেলায় অইন্যা ন। ফরিলে ইমানদার ন, নবীরে বিশ্বাস গইল্লে ইমানদার অয় দে। নবীরে বিশ্বাস গইল্লে কি অয় দে? রসুল সশরীরে মেরাজ শরীফ গিয়ে। গিয়ে না ন যায়? ওবা মাতো না। যারা ন মাতি থাইবে, ইতারারে বোবা শয়তান হয় শরীয়তে। হদে সাকিতুন আনিল হক ওয়া শাইতানুল আখরাস। হক হতারে যিবে সমর্থন ন দে, ইবে বোবা শয়তান বুলি হইয়ে। সশরীরে নবী মেরাজ গিয়ে না ন যায়? আচ্ছা, নবী গিয়ে দে না আল্লায় নিয়ে দে? আল্লাত্তে নিবার ক্ষমতা নাই? কিন্তু ওয়াবি অলে হদে না, ঘুমত গিয়ে দে। সশরীরে ন যায়, স্বপ্নত গিয়ে দে, স্বপ্নত। তো ইয়া নবীরে বিশ্বাস গইজ্জে না? কিন্তু কলমা ফরনর বেলায় তোঁয়াত্তুন সুন্দর গরি ন ফইজ্জে? এই দুঃখ হদ্দে এডে, ইয়ান হইদ্দে দুঃখ হদ্দে এডে। এডে ফোয়া দি ফেলদ্দে হারি গরি ফন্না ফরিবেল্লাই। ইতারার মাইয়াফোয়াইন এডে ঘরে ঘরে ওয়াবির বিচ গরে দিয়েন হইদ্দে। मैं तो बीमारे नबी हूँ। এমবিএন টিভি, একটি Islamic YouTube channel.